এক যারা সাবস্ক্রাইব করিনি, এনে তো তোমার তান পয়সা জানে না। সাবস্ক্রাইব করবা, কথা দেও, কথা দেও, কথা দেও। কতদিন থাকি কইয়া আইয়ার, তারারে ছাগলগুইন আটাইতা, রাখতা নিজর ছাগল, খরার খেতো আনিয়া দেইন, খরার খেতো আনিয়া দেইন, খাইয়া আমার ধান নাই, আইজ সুযোগ পাইছি, আইজ মারিয়া ফালাই আইছি। দেখো চাইবা শুনা, এখন কও চাইন আমি রইদর মাঝে ছাগল গিয়া কই তুকাইতাম, আস্তা গাঁও মারি দিলাম, ছাগল নাই। ইবার যাইতাম হউর বাড়ি, বউ কিবা রাগ করিয়া বই রইছে, বুঝছো নি? চাচা, কই থাকি আও? আওরা থাকি, কেনে? এই যে আওরা কোথায়? আমরার কালা ছাগলটা দেখছো নি? কালা ছাগল? ইগু কিতা তোর নি? ওই, ওই, ইগু আমরার বা, দেখছো নি তুমি? আইজ অদিন থাকি যে কই, তুমরার কানেদি ফুতায় না নি? আমার সারা ধান খাইলিলো, খেত নষ্ট করিলিলো। আরে বাবা, নষ্ট করতে বরিয়া দিলাইমু নে। অখন আমার ছাগলটা কুনানো? বরিয়া দেওয়া লাগতো নায়। এক বাড়িয়ে মারিয়া ফালাইয়া আইছে কান্দির পারো, গিয়া দেখিয়া আয়। কিতা চাচা? তুমি কিতা আমার ছাগল মারিলাইছো না কিতা? অয় মারিলাইছি। আমি জানিয়া বইলাম নি ইগু তোর ছাগল? আবার জিগাও কিতা? চুন্না মিয়ার ছাগল মারিলাই। আমি দেখি এখনো জাগাত রইলাম। এই ছাগল ইটা তোর যে আমি জানিয়া বইছি নি? আমার ছাগল কিতা দি মারছো? ও তো ওগুদি এক বাড়ি মারছি, মরি গেছে। ও, ওগুদি এক বাড়ি মারছি, মরি গেছে। দেখি, দেখি জানি কেমন দাঁত। তুমি চাচা অইয়া লাগা বাড়ির ভাতিজার ছাগল এক বাড়ি মারিছো, তুমারে দুনিয়াত থাকতা নায়। ও মাই গড! ও চাচা, চাচা, বঙ্গি তো না রে বাবা। ইয়াল্লা। ইয়াল্লা, ফুটি ফুটি মাছর জান এক বাড়ি গেল কিবা। বাবা, ওরম না রে চাচা। এই যে এক বাড়ি মারছি, ফুটি মাছর জান লাখান যায় কিনা জান। খানো খানো করতে না, উঠো। ও চাচা, চাচা। ইয়াল্লা, গেছে কি তুমি? এই যে আমি বাকি দেবো। কিতা রে চুন্না মিয়া, দৌড়ছ কেনে? আরে ভাই, মনাই, কাম বাড়াই দিছি আমি। কিতা অইছে? ও দেখ, ও দেখ, কাম বাড়াই দিছি। দেখি। বাবা, ও বাবা, বাবা দেখি নাই। বাবা, ইয়াল্লা, কে মারিছে বাবা? ও বাবা, বাবা, ইয়াল্লা, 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 ইয়াল্লা। তে তো চুন্না মিয়া আমার বাবারে মারিয়া গেল গি। হে? ইয়াল্লা, ও বাবা, বাবা, কে কই আছো রে? চুন্না মিয়ারে ধর, আমার বাবারে মার্ডার করিয়া গেছে গি। ও আফজল, কই রে? ও বাবা। ইয়াল্লা। এক বাড়ি মরি গেল নি বাবা। হায় রে হায়, হায় রে হায়। আল্লাহ। কিতা বা চুন্না মিয়া ভাই? দৌড়ো কেনে তুমি? হায় রে হায়। আমি ব্যায়াম করার তোর কোনো সমস্যা আছে নি, কই দিয়া? ওহো, ব্যায়াম করায় নি? তে করো, আমি যাইগি। সেই আফজল, কই যাইতে নিয়ত করছস? বাড়িত যাইমু বা। কেনে? না, কইরাম, তোর বাড়ি বায় যাওয়ার আগে খালি বাড়ির বন্দেদি যাওয়া আগে উচিত। খালি বাড়ির বন্দ? হিবায় যাইতাম কেনে বা? এরি, আইবার সময় দেখি আইলাম, ও যে তোর ভাই মনাই, ওগে বন্দো বইয়া কান্দে। দূরো, ভাইসাবে বন্দো বইয়া কান্দতা কেনে? হায় রে হায়, তুই রমজান আলী বেটার ফুয়া নায় নি? মনাইর ভাই নায় নি? কুনু সন্দেহ নাই। এই যে, মনাইয়ে বউত বড় আঘাত পাইছে। তুইও যুদি যাস, তেইনো গিয়া তুইও কানবে। আমি কনফার্ম, কনফার্ম আমি তুই কানবে। আমিও কানমু? ঘটনা কিতা? কও না চুন্না ভাই। আরে বেটা, সব কথা কইয়া বুঝান যাইতো নায়। কানো কাইনো খাড়াইয়া সময় নষ্ট করিস না, আগে ডাকি। আচ্ছা, তে যাইরাম। যা, যা। গেলে না বুঝতে কোন কাম ঘটাইছি। মাইজি, ও মাইজি। হায় রে হায়, না আনলাম ছাগল, না গেলাম হউর বাড়ি। কই বেটি? ওই বাড়ু। কই বেটা চুন্না মিয়া? আমার ছাগল কই? পাইছত না নি? হায় রে হায় মাইজি, ছাগল, ছাগল কই আমারে পাগল বানাইলিছে রে গো। এ রে, চুন্না মিয়ারে পাইবায় কি না দুনিয়ার মাঝে চোখ ভরিয়া দেখিলাও আগে। দেখিলাও মাইজি। কিতা বেটা, কিতা অইছে? হায় রে হায়, মাইজি, বড় অকর্মা অইছো তুমি। গাঁওর থাকি কুনু খবর রাখো না, আমারেও জিকাও না, আমি কেনে মার্ডার করলাম। ই কিতা কছ রে পুত? তুই মার্ডার করছত? করমু না নি, রমজান আলী বেটা করছে কিতা জানি? এক বাড়ি আমরার ছাগল মারিলিছে। আমিও করলাম কিতা, বেটারে জিকাই জিকাই, বেটা যেগুদি বাড়ি বাড়ি মারছে, ওগু আত্মা জানি, আমিও এক বাড়ি তারে দুনিয়া থাকি তুলিলিছি। হ্যাঁ? এই তুই আমারে কিতা হুনাইলে রে পুত? হ্যাঁ? ও মাইজি, মাইজি, ও মাইজি, মাইজি, হায় রে হায়, মানষর হুরুতায় কুন মার্ডার করলে মা বাপ কত খুশি অয়, আমার মাইয়ে দেখি। এ চুন্না মিয়া, চুন্না মিয়া, এ বাড়িত বে। তারে দুনিয়াত তারে তুলিলিমু। এ চুন্না মিয়া, চুন্না মিয়া, এ বাড়িত বে। আর দেখতে বাড়িত থাকা যাইতো নায়। জান বাঁচানি ফুরত। ও মাইজি, ওটা আইয়া গিয়া আনলে তুমি উঠি যাইবা, আমি যাইরাম গি। ইতায় আমারে মারি যাইবার আগে একজন। সুনামিয়ার জান কবজ করতা করি আইছইন। হ্যাঁ? হারামজাদা ভাগি গেল না কিতা? ই বেটি কে মারলো বে? ইয়াল্লা, কি তুই বেটি? হে আফজল, ইতা দেখি সুনামিয়ার মা বে। চল, ভাগি যাই, না ঝামেলাত পড়ি যিমু। পরে সুনামিয়ারে ধরমু। ওই ভাইসাব, বাঁচি আছে না মরি গেছে? আও, ভাগি। আরে ভাই, আয়, আয়, ভাগ, ভাগ। তুমি গান গাইরায় নি? কেনে? আপনার ভালা লাগের না নি? ভালা লাগতো না কেনে? অবশ্যই ভালা লাগের। অউ আর কি, একটু টেনশন অর। গাঁওর মানুষ নু আইয়া সব দৌড়াইয়া। কেনে, কেনে? কি মানুষ আইতা কেনে? বুঝছো না নি তুমি? মাইনষে মনো করবো আমি তুমারে মাররাম, আর তুমি চিল্লাইরায়। কিতা যে বলো চুমকি বেগম, বুঝছো নি? কলেজো যখন আছলাম, গানো যখন টান দিতাম, কত ফুড়িন ফিট অইতা, বুঝছো নি? গান হুনিয়া। হাছা নি, ইতা এখন কইতে? আছইন, আছইন, আছইন। তবে জামাইর ঘরো আরি। কুনুগু আবার দুই তিন গুরুতার মা অইয়া হারছইন। তে এগুতা দেখি জুটাইতে পারলায় না। তুমারে নু ভালা পাইলিছি। ও সোনা রে, আর গান গাইও না। ও দেখো, মানুষ আছে, তাও আবার লাঠি লইয়া। হ্যাঁ? হ্যাঁ? ইতা দেখি মনাই আর আফজল আইরা। ইতা লাঠি দা ইতা লইয়া আইন কেনে? এরে, তুমি এক কাম করো, তুমি ঘরো যাও। চিকচাক যদি হুনো তে বারোই আইও, যাও। আচ্ছা, সাবধান থাকিও। আচ্ছা, যাও, যাও, যাও। ওই মেম্বার। এই, কিতা অইছে? এই, এই, এই। যুগ ডিজিটাল অইছে, কিন্তু তুমি রে বা মনাই জাগাত রইলায়। মেম্বার তো ডাকছো ঠিক আছে, লগে সাব খান ডাকলে একটু খুশ অইলাম অনে। মেম্বার সাব, আইছি জরুরি এক দরকারে। ও তুমার মাত ঠিক আছে, ও তুমার মাতে একটু মধুর লাগের, বুঝছো নি? একটু মজা লাগের মাতো। তো ই লাঠি সোটা লইয়া আমার বাড়িত ঘটনা কিতা কও চাই? ও বা, কাইল বিকালে আমার বাপরে সুনামিয়া ডাইরেক্ট মার্ডার করছে। ইন্না লিল্লাহ। এই, জানে মার্ডার না হাফ মার্ডার? জানে মারিলাইছে বা। বেদিশার বাইচ্চা ইখান কিতা কইলো? ও মনাই, ও আফজল, হাছাউ কিতা সুনামিয়ায় মারছে নি? আমার তো বিশ্বাস অর না। ইয়া, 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 ও এক মাত মাতলাম, হে? কিতা বিশ্বাস অইতো না? আমার চকুর সামনে আমার বাবারে মারছে, আমি তো তারে মাইরে আসছি, দুই আগলা, দুই আগলা। না, না, ঘটনা যদি সত্যি অয়, তে দেশো তো আইন আছে। ই নিজে আইন আতো তুলি আনতা এখানে। দূর মিয়া, তুমি আইন মারাইরায় রে, হুনো, বাপ মারছে আমার, আর তুমি আইন মারাইরায় রে। তারে আগে টুমাইয়া তার রক্ত দি গোসল করমু, বুঝছো নি? খুনর বদলা খুন চাই, আইন না। ইখান ঠিক নায়, মামলা একটা করতে আছায়। এক কাম করো, অখনউ যাও, গিয়া মামলা একটা করো। এরে, লাশ কিতা করছো? রাইতো মাটি দিলাইছি। ও কিতা করলায়? লাশ তো ময়না তদন্ত করাইতে আছলায়। আচ্ছা, এক কাম করো, এখন যাও, আর সুনামিয়ারে যদি পাও না নি, তে ধরিয়া লই আইও, আমি তারে আইনর হাওলা করিয়া দিমু। আচ্ছা, আচ্ছা, তে যাই আর গিয়া আছাই। দেখি মেম্বার সাব। ইয়াল্লা, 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 ইয়াল্লা। দগুর অবস্থা দেখছো নি রে বাবা? তো হাসিল আমারে মারি, আমি তো ডরাই গেছলাম। এ? সুনামিয়ার তো খবর আছে। এ হারামজাদা আরেকটা শয়তান। হারা গাঁওর মাঝে একটা বেড়াল ফেরা লাগাইয়া রাখে। দেখো চাইবা শুনা, আস্তা রাইত তো ফটো কাটাইলাম। কোন সাহসে যে বউর গেছে আইতাম, এগু তো দেখি আর আরো আজে বড় দাদকা। এক কাম করি, যাইগি বাড়ি, বাড়ি যাইগি। তাই তো যদি আমারে পায়, তে তো আর আমারে মারি দিতে পারে। আমি সুনামিয়া কিতা জানিয়া মার্ডার করছি নি? যদি আমারে ধরি উলায়, তে লুকাইয়া পাও দিলি, পাও দিলি, বুঝলি নি? কিতা বা, সুনামিয়া ভাই, তুমি কিন্তু কি বেটাগুর লাখান গাত এখনো ফাঁকাইরায়? এই, আমি বেটিগুর লাখান কুনদিন ফাঁকাইলাম রে মতই? ই কথাখান তুই কিতা কইলি আমারে? না বা, কইরাম তুমি তো অইলায় মার্ডার কেসের আসামি। এক বায় দিল পুলিশ, এক বায় দিল মনাই আর আফজল। পাইলে কিন্তু খবর আছে রবো। এরে হুন মতই, মাথা খাটাইয়া হুন সুনামিয়ায় কিতা কইরা। ঘটনা অইছে গিয়া, যেহেতু মার্ডার করিলছি, এক মার্ডারে ফাঁসি, দুই মার্ডারে ফাঁসি, তিন মার্ডারে ফাঁসি। যদি দরকার লাগে সুনামিয়ায়, তে মার্ডার আরো দুই চাইরটা করিলিবা, বুঝছত নি? এর লাগি কিতা গাঁও ছাড়ি দিবা নি? এক সাহস রে বা ভাই তুমার, ধরা খাইলে কিন্তু জামিন নাই। এই আলু বেচরার ফুয়া মতই, তুইও কিতা লিস্টো নাম তুলতে চাইরে নি? ও কিতা কইলা রে বা ভাই, তুমারে আমি বড় ভাইর লাখান মানি, আর তুমি আমারে মারতায় নি বা? না, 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 তে তো বড় ভাইরে তুমি সাহস দিতা, লজ্জা কাজ কেনে? সাহস তো দিতাম ঠিক আছে বা, কিন্তু তুমি তো ওপেন ঘুরানি ঠিক নায়। কয়েকদিনর লাগি এক কাম করো, গাটা কাটিলাও। যাইতাম আর বার কই। একটা কথা আছে নানি, মানষে যে কয় বুলে আসামি অইলে বনে পিঠ ঘুরে না, বুঝছনি? আমার তো অখন যাওয়ার জাগা নাই। এক কাম কর না রে মতই, তোর বাড়িত আমারে জাগা দিলা, বউগু ফালাই আমি যাইমু কই, তুই ক। ভাই, আমি অনে যাইতাম গি বা, পরে একবার ভাই দেখা করমু নে, যাইগি ভাই। এ মতই, দেখলায়নি, জানের উপরে মা বললে সব বেটার ফাম ছুটি যায়। বউগু হউর বাড়ি, ইনো কিবা বাজার, ইনো তো যাওয়াই যায়। এক কাম করি, আমি আমার বাড়িত আগে যাই, এরপরে যেটা ওই বনে, ওই বনে, রাইত তো কাটাইলিলাম। বাবা গুম করি। এ বাবা, সকাল অয় বেটা। তারে যেনো পাইমু, টুমাইতে টুমাইতে। তারে না আছে দাইয়া দেখতাম না। তারে দিলে নাইলে আবার। এ মতই, নৌবা, সুনা মিয়ারে দেখলে নি? অয়, দেখছি তো। এই, এই, কই যাছস, কই যাছস? তাইনরে তুকাও কিতার লাগি, আগে অখান কও। তুই কিতা জানোস না নি? হে যে আমরার আব্বারে মার্ডার করছে, তুই কিতা গাঁওত থাকস না নি? এক মাত মাতলায় রে বা, যে বেটায় ডরাইয়া একটা উন্দুর মারতো পারে না। এই, তোর কাছে ব্যাখ্যা জানাত আইছি না বে। সুনা মিয়ারে কই দেখছস অখান ক। দেখছিলাম তো, 3-4 দিন আগে বাজারো, এখন জানি না রে ভাই কই। দূর হালার হালা, খানোখা সময় নষ্ট করলে এনে। জানে তো কর রে বেটা, আগে তোরে মার্ডার করতাম। হাছানি, খালি আমারে ছইয়া দেখ, আমি সুনা মিয়া নায়। দেখি রে বা, কই যাইতে যাগি, মাত লম্বা করিস না। আমি কুনুখানো যাওয়াত নায়, তুমরা রাস্তা ছাড়ো। যা রে বেটা। ভাইসাব, এর লগে মেত্তা কিতা করতায়? ইগু টাল অই গেছে, আটো। যা রে বেটা, তোরে এখন মার্ডার করিলাম। সুনা মিয়া ভাইর খবর বুলে আমার কাছ নিতে দে। অইলে তো একটা কথা, ইলা লুকাইয়া আর কতদিন থাকবা? আচ্ছা, দেখি আল্লাহ, আল্লাহ কিতা করো। ও মাইজি, মাইজি, ও মাইজি। তুই আইছস নি রে পুত? মাইরে ফালাইয়া কই গেছলায়? আস্তা রাইত মাইয়ে তোর লাগি বার চাইছি। ওই চক্কর আছে বেটি। আমি যদি ঘরর মাঝে গুত্তি খাইয়া বই রই, তে তুমার বাবাইন দিন আইয়া ধরিলিবো আমারে। পাইলিবো। তে পথে পথে যে ঘুররে, ধরতে পারলে না, তারা জানে মারি লাইবো। এ রে হুনো, সুনা মিয়ারে ধরা অত সুজা নায়। এক মার্ডারেও ফাঁসি, তিন মার্ডারেও ফাঁসি, বুঝছো নি? ইতা কইস না রে পুত, তুই আমার একমাত্র ফুয়া। ওই, ইখান ঠিক, ছাগলর তো একটা আছিল, নান গো মাইজি? আমার ছাগল যাউকগি, তোর কিচ্ছু অইলে। ও, হুনো চাই মাইজির মাত। ও গো, তুমার ছাগল যাউকগি, ইখান তো আমারে আগে কইলা না। ও ছাগল লইয়া তো মার্ডার বেটি। না রে পুত, আর মার্ডার না। তোর জান কিলা বাঁচতো, অখান চিন্তা কর। জান তো আমি চিপিয়া বার করি লাইমু অখন। ও, দেখরায় নি মাইজি, দারোগা আইছে। তুমি আমারে আনাত গেলায় না কেনে? আমি একলা আওয়া লাগলো কিতার লাগি? ও, হুনো চাইন বা সুধা তাইর মাত। এই আমি মার্ডার করি অখন বর্তমানে ফেরারি বে। মার্ডার? বিলাই না কুত্তা মারছো? না গো মাই, রমজান আলীরে বাড়ি মারি মারি লাইছে। হে? ইতা কিতা কইন আম্মা? ও, ওই যে এগো দনিনো খাড়াইয়া যেটা না করিয়া আইয়ো ঘর খানাইও। এখন কিতা অইবো তে? কেনে মারলায়? আর কিলা মারলায়? এই যে হুনো, রমজান আলীর বাড়িতে ধরুন যদি তে খুন, আর পুলিশে ধরলে জেল। বুঝছো নি? সুনা মিয়ার দিন কাছাই গেছে। ইতা কইস না রে ফুত, ডর করে। হায় রে হায়, ডরাইলে অইতো না, এক কাম করো, আমারে বাচ্চা ইচ্ছা দেও, আগে মাজর বাড়ি ঠান্ডা করি। তো মাজর বাড়ি ঠান্ডা রাখলে যেতে পারছো করতাম পারি, বুঝলি? মনে মনে। আচ্ছা, কও চাই, ই মার্ডার করলায় কেনে? বাড়ি দুই চাইরটা মারি দিলে তো অই যায়। হায় রে হায়, আমার তো খুন করার কুনু কথা আছিল না বে। আমি এক বাড়ি মারছিলাম আত পরে, অখন দেখি রমজান আলী নেহি লড়ে চড়ে। কত বড় মুনাফিক, দুইটা দিন লড়িয়া মরতে না নি বে, ও পৃথিবীত থাকতে। এক বাড়ি যাইতো গিয়া যেন ওটা একটা কথা অইল রে বা। আচ্ছা রে ফুত, আয় ঘরো আয়। হায় রে হায়, ও হুনো চাইন মাইজির মাত, মূর্খ মানবর লাখান মাতরা রে মাইজি। ঘরো গেলে তুমার বাবাইন জাতি লইবো, এক কাম করো। প্লেটো চাইরটা ভাত আনিয়া অনো দিলে, আটার মাঝে খাইলাইমু। আচ্ছা রে ফুত, দিরাম। ওই। হায় রে হায়, তুমি নু খাড়াই দিলা এখানে। চকুর সামনে আটকাইলেও কিছু কিছু যাও, ঘরো যাও। আচ্ছা, যাইয়ার। যাও। দেখতাম, তামশা দেখতাম। কি করতো না, বুঝলা, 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 কত দিন বেলা বাইরে তো। খালি সুনা মিয়া কুনু আসামি নাই যে, কাম করাইলাম। ওকে, না, কুনু বাতাসে লড়ে নাই। কুন দেশো যে হে গেল? আমার বাজানতে মাটি দিলাইছি, তুমারও কেউ লইলিমু। ভাইসাব, হ্যাঁ? তুমি তো রাখো, আমি 2 নম্বরটা সারিয়া আই। ও, বুঝছি তো, কুন 2 নম্বর সারতে? ভাইসাব, ইয়ে মানে। এই হুন, বাবার লাশ অইবো পড়ছে না। আচ্ছা, যা, তাড়াতাড়ি আইস। আফজল ভাই, কিতা হুনলাম ইতা? হাছা নি? অয় গো বইন, আমরার ডাকাতি অইগেছে। কিলা কিতা অইলো বুঝলাম না, আর এখন কিতা অইবো? কিতা? তারে পাইলে জাগাত মার্ডার করিলিমু। ইয়াল্লা, না না, ইতা পারে না, মামলা দিলাও। মামলা তো দিছি, পুলিশেও তুকার। তে পুলিশর কাম পুলিশে করবো, তুমিতাইন কেনে তুকাইরায়? আমরা পাইলে নিজর আতে প্রতিশোধ নিমু, যারে কয় খুনর বদলা খুন। বাদে নু তুমিতাইন খুনি অইযাইবা, আর তুমি জেলো গেলে আমার কিতা অইবো? ইখান অবশ্যই ঠিক, মার্ডার আমি করতাম না, বাইরেদি করাইয়া তানরে পুলিশো দিলাইমু। তুমার এক বুদ্ধি রে বা আফজল ভাই। হুনো, সুনা মিয়ার সন্ধান পাইলে তুমি আমারে জানাইও। আচ্ছা, দেখলায় নি কুনুখানো? না, দেখছি না তো, আর দেখলে আমি জানাইমুনে। আর এখন আমি যাইগি। অয় যাও, অউ ঝামেলাটা শেষ করিলাই, বাদে তুমারটা ধরমু। আচ্ছা, তে আমি যাইরামগি। আচ্ছা, যাও। না, মেম্বার নাই। আসসালামু আলাইকুম মেম্বার ভাইসাব, ভালা আছইন নি? ওয়ালাইকুম সালাম, ভালা আছি। ও সুনা মিয়া, তুই তো জব্বর এখান কাম করছত রে। না রে বা মেম্বার ভাইসাব, আমি জানি বেটারে একটা বাড়ি মারছি, এক মারিয়ে বেটা যে ডাট্টা অইয়া মাটির তলে যাইবো, কারণ আমি কইতাম পারি না। মনে কয় বেটা বেমারি আছিল। এই, বেটা যে বেমারি আছিল, ইখান তুই বুঝলে কিলা? ও হুনো চাইন ভাইসাব, ইগু বেমারি না যে কিতা বা? তারে খালি একটা বাড়ি মারলে আমার ঠাস করি, ঠাস করি মরি যাইতো আছে নি। এ সাটিয়া ছুটিয়া মরতো আছে নি, কইতাম। দুনিয়ার লগে বেইমানি করতে একটু ফাইট করতো আছে নি, কইতাম। মেডিকেল নিবার জন্য খালি বাড়ির লগে ঠাস গেছে গি। এখন বাঁচতে কিলা? বেটার ফুয়াইন্তে তোরে পাইলে জানে মারি ফালাই দিবো। হায় রে ও ভাইসাব, কিতা কও, খালি ডর দেখাও আমারে, বুঝছো নি? ও বা, আমি তো আর জানে মরি যাইবো করি মারছিলাম না। কই বুলে হাতাইয়া ছাড়ি দিমুনে। এক কাম করিমু, যদি তারারে পাইলে আমি আতে পাও ধরি শেষ করিলাইমুনে বিষয়টা। ওই, ওই, ইতা তো তুই মুরগি মারছত, আতে পাও ধরলেও তারা মাফ দিলাইবো। কেনে রে বা ভাইসাব, বুঝলাম না। তানার বাপে যে আমার মাইজির ছাগল মারলো, ইখান থাকি কেউ মাতইন না। সুনা মিয়া, হ্যাঁ? এখন কুনবায় যাইতে? কেনে কিতা অইছে মেম্বার, বুঝলাম না। ওই দেখ, তোর বাফাইন আইরা। এখন তোর কিতা করা উচিত, সুনা মিয়া? মেম্বার ভাই, দৌড় দিলেই তো আমি জান বাঁচানি পড়ে না নি বা? ফরজ তে বাড়ছে আজকাল, ধরিলার নু। তে বিসমিল্লাহ কইয়া দৌড় মারিলাম। এই সুনা মিয়া, এই সুনা মিয়া, এই সুনা মিয়া, এই খাড়া, কই যাস? এরে মেম্বার, ইখান তো তুমি ঠিক করলায় না। তুমি চাইলে তারে আটকাইতে পারতায়। ধুর বেটা, অত বড় ফয়লানরে আমি আটকাইলাম মনে কিলা, হ্যাঁ? আমি তো তারে মাতো লাগাইছলাম, তুমরা ইয়া ধরিলিতায় আছলায়। যা রে বেটা, তুরার লাগি ধরতে পারলাম না। মেম্বার সাব, আইজকু রাইতো তারে ব্যারিকেড দিলাইমু। হুনো, তারে কৌশলে ধরা লাগবো। কিলা বা মেম্বার? তে হুনো, তুমিতাইন ইলা তারে ধরতায় পারতায় নায়। তারে ধরতে অইলে ইটা ফন্দি ফিকির করিয়া তারে ধরা লাগবো, বুঝছো নি? ও সুমি, কিতা করো? ভালা আছো নি? অয়, ভালা আছি। কই যাইতা? যাইমু সুনা মিয়ার বাড়ি। ওহো, তাইন কিতা বাড়িত থাকইন নি? কেউর বাড়িত থাকতা। আরো গিয়া নৌকাত ঘুমাইন। এক বায়দি অইলো আফজল আর মনাই, আরক বায়দি অইলো পুলিশ। ইলা আর কয়দিন থাকবা তে? আচ্ছা, হি মাত বাদ দেও। তুমি কিতা কররায় তে? অতো ভাই, কুনু রকম আছি। ইখান কইয়ার না, আমি যেন কইছলাম, ইখান তো আমারে কুন্তা জানাইলায় না। আমি তো কইলাম, আমার কুনু আপত্তি নাই, আব্বার লগে মাততা। এ, হাছাই কইরায় নি তুমি? তে আমি 2-3 দিনর ভিতরে আম্মারে পাঠাইমু। আচ্ছা তে, সুনা মিয়া ভাইর বাড়িত কেনে যাইতা, ইখান তো কইলায় না। সুনা মিয়া ভাইয়ে আমারে যে মায়া করইন, তাইনর ই বিপদো আমি তো কুন্তা করা উচিত নানি, কও চাই। ইখান অবশ্য ঠিক কইছো, তে কিতা করতে চাইরায়? তে হুনো। অউ সুযোগে আফজল ভাইরে কইয়া ধরাইয়া দিলাইতাম। কিতা চিন্তা করো? অয়, দেখো তান লাগি কিছু করতে পারো নি। আসলে ইটা তো একটা অ্যাক্সিডেন্ট। আচ্ছা, তে তুমি যাওগি, ভালা থাকিও। আচ্ছা। ভালা থাকো। ও সুনা মিয়া ভাই, সুনা মিয়া ভাই, ঘরো নি বা? কে? আমি মতই গো মাই। ও, মতই নি বেটা? জি। সুনা মিয়া তো বাড়িত নাই। কুনু দরকার নি? ও, তাইন বাড়িত নাই নি? তাইন তো মার্ডার করি ফাঁসি গেছইন। আমি আরো চাইছিলাম সিলেট আমার মামুর বাসা, হনো নিয়া তানরে লুকাইয়া রাখিলাম নে। ও মতই ভাই, তুমি হাছাউ কইরায় নি? তানরে নিয়া লুকাইয়া রাখবায় নি? ভাবি, তাইন অইলে আমার বড় ভাই, হয়তো দুর্ঘটনা করি একটা ফাঁসি গেছইন, আমি চাইছিলাম তানরে কিলা বাঁচানি যায়। এই রে, আমি করে রাখলাম। ঘটনা অইছে, তুই যে সময় পয়লা ডাকছস, তখন আমি ভাবছি তুই পুলিশ লইয়া আইছস, নাইলে রমজান আলী ওটার বেঞ্চরে লইয়া আইছস, বুঝলি নি? এর লাগি মাইজিরে কইছে, কইও বাড়ি আমি করে নাই, বুঝলি নি? আমি বুঝছি রে ভাই, কেন যেন তুমি কইরায়। এক কাম করো, আইও আমার মামুর বাসাত সিলেট। ও মতই, আমার যাইতে তো কুনু আপত্তি নাই, কিন্তু আমার মাইজি আর আমার বউরে কে দেখবো, বুঝলি নি? আমি সুনামিয়া কিবা আমার জান বাঁচাই লইলাম, কিন্তু এটার কিতা অইবো? ভাইসাব, আগে তুমার জান বাঁচাও। ভাবিরে আর চাচিরে আমি দেখমুনে, আর নাইলে খুনের বদলা খুন অইযিবো বা। অয়, অয়, আমরার লাগি চিন্তা করা লাগতো নায়, তুমি যাওগি। কিতা কও বেটি মাইজি? আইজ যেন কয়দিন ফাঁকাইয়া, ই আওরর মাঝে ঘুমাইয়া মজার খাবার খাইয়া কুনু লাভ নাই। যাও রে বেটাইন, সুনামিয়ারে গাঁও ছাড়া করতায়। বুড়া এক বাপ মরি গেছে তো কিতা অইছে? একদিন তো বুড়া মরলো নে। পাররায় না আজরাইলরে দৌড়াইতায়। আইজ সুনামিয়ারে দৌড়াইবার লাগি। আয় রে পুত, চাইরটা ভাত খাইয়া যা। দূর রে গো মাইজি, আর আমি মাত মাতিও না। খানিক যদি রেস্ট করিলাই, জানে ওলা কাঁপে রে মতই, কিতা কইতাম গো। ও আম্মা, খাইবা না রে গো সিলেট গিয়া। এরে, তুমি আর দেরি করিও না, যাওগি। তুরাও আরে ভাই, আমি খালি কাপড় চোপড় লইয়া ভাই, আপনে যাউক্কা, ওই। যাউক্কা আপনে, আমি আছি আপনার অপেক্ষায়। রেডি যাউক্কা গিয়া। মতই ভাই, কুনু সমস্যা অইতো নায় তো? ভাবি, আমি আছি রে গো ভাবি, ইতা লইয়া আপনে টেনশন করবা না। আল্লায় তোর ভালা করুক রে পুত। ইস, আচ্ছা, এই মাইজি নাকি? আর তুমি মাইজি ভাই খেয়াল রাখি বুঝি? দেখি আমি মামলা খাইয়া আসি, তাও না তাকে ঢুক মারিয়া। আচ্ছা, তো ভাই, ও, ভাই, গাড়ি ঘোড়া তুকানি লাগবো, ওই তো। আল্লাহর হাওলা রে পুত, যাও, আল্লাহর হাওলা। বিশ্বাস করে রে বা মতই, আমি ভাবছি না, পাখির জানার লাখান যে টাচ করি পড়িয়া মরি যাইবো। এত দুনিয়ার লগে বেইমানি করছে, এক জায়গা লড়িয়া চড়িয়া মরতো না নি বা, কোথায়? আচ্ছা রে ভাই, এত দুনিয়ার লগে বেইমানি করলো। আচ্ছা, মতই তোরে আর একটা কথা জিজ্ঞাসা। তুই যে তোর মামুর বাড়ি, মানে মামুর বাসাত আমারে লইয়া যাইবে, তোর মামুর বাসাত আর কে কে থাকইন? তো বাবা মামা আর মামি থাকইন। মামা মামি বইন নাই, নাই? আছলা, এক বইন বিয়া দিলাইছইন। আয় রে, আয়, অখন কুড়ি এক সময় রে ভাই, চাউলা থাকতে পর্যন্ত রে বিয়া দিলাই, বুঝছত নি? বাচ্চা কাচ্চা বাদে মরি যায়। ওই বা, আমার মামুর ঘরর বইন তো বাচ্চা অওয়ার সময় মরি গেছে। ই খবর তুমি জানলা কিলা বা? হায় রে মতই, জানি, জানি, খালি কান নাই, আরে বউততা জানি, বয়স তো কম অইলো না। ওই বা, তুমার তো বয়স কম নায়, তুমি বিয়াতি বেটা, ইতা দি তুমি কিতা করতায়? না রে বা, তুই অন্য চিন্তাত যাইস না। কইরাম তোর মামা মামি তারা জামাই বউ তো মনে করো একলগে থাকবা, আমি কার লগে থাকিয়া গপসপ করতাম, অখানো যাই কইছি, তুই কিন্তু নেগেটিভ মাইন্ডো যাইস না। দূর মিয়া, আগে জান বাঁচাও, পরে গপর চিন্তা করবায় নে। ও বল, ওইখান ঠিকও কইছো, জান বাঁচানি ফরজ। কিতা ভাইসাব, ই গাই ফুটকি লইয়া কই রওয়ানা? ও মতই, কিলা জান বাঁচাইতায়, আজরাইল তো একবারে চকুর সামনে খাড়া রে ভাই। হালার হালা খুনি, আইজ অতটা দিন ধরি দৌড়াইরে, আইজ যাইতে কই? না রে ভাই, যাইতাম আছলাম টাউনো, এখন তুমরা আইয়া পাইলি তো আর যাইবায় কই? ও মনাই ভাই, তানরে মাফ করি দিলাও রে বা। তুই হর। এই সুনামিয়া, আর যাইতে কই? না, যাইতাম কই, আর তো যাওয়ার কুনু জাগা নাই, তুমরা আমারে মারিলাইতায়। নিয়ত করিলাইছো, মারিলাইবায়, কুনু সমস্যা নাই, অইলে আমারে দুইটা কথা কইবার দেও। তুই আবার কিতা কইতে রে খুনির বাচ্চা? এই হুন, কিতা কইতে কইরা? হুনো মনাই, ইখান কিন্তু তুমি ঠিক কইলায় না। আমার এমন এক বাপ আছলা, বুঝছো নি, মশার ভিতরে রক্ত থাকার কারণে মশা মারছইন না জীবনে, ঘুড়ার লাত খাইয়া ইন্না লিল্লাহ অইগেছইন, বুঝছো নি? আমি তো তুমরার বাপরে বেটলকে বাড়ি একটা মারিয়া বিপদে অইগেছি, বুঝছো নি? তুমরা দুইও ভাইয়ে যুদি আমারে মাফ করি দিলাও, তে তো আর আমি জামিন পাইলাই, বুঝছো নি? তুমরার বাপও কম বেইমান না, দুনিয়ার লগে তো ফাইট করছইন না, যুদি দুই দিন বাঁচিয়া মরতা, বাড়ির লগে গিয়া লাগি নিমু হারামুর লাগান রে ভাই। এই, চল, তোর মাফও নাই, বেইলও নাই। ভাই, ওগরে মেম্বারর বাড়ি লইয়া যাই, আও। ও এক কাম করবা, মেম্বারর বাড়ি লইয়া গেলে বুঝছো নি, মুখ ধুইয়াও বাড়ি আইছি, চা বুঝিন মুখো দিছি না, ইনো গেলে চা নাস্তা যেতা বাড়ি করবো, বুঝছো নি? কিতা কইলে তুই? এই, হুন, চা নাস্তা না, তোরে আগে 82টা সেট দিমু অনো নিয়া। আট, আট। এই, মতই, এই, এই, মতই। কিতা বেটি? ইনো বইয়া কান্দিরায় কিতার লাগি? আমার শখ উঠছে, অতার লাগি কান্দরাম। দূর বেটি, বুঝরাম তো, সুনা মিয়ার লাগি কান্দিরে। বুঝরায় আমার আমড়া, আমি কান্দিয়ার। ইলা বেবাটর ঘরো আল্লায় আমারে কেনে পাঠাইলা? তোর কান্নাচর ফুড়ি, আমার ফুয়ার জানর ফেদে তুফান যার, আর তুই বুঝি বাপ ধরছস। বাপ নায় গো মাই, আমি আমার বাপর বাড়ি যাইমুগি। ইনো থাকিয়া কিতা করতাম? তে তো হাইর লগে যাইতে গেছলে বেটি। আমি কইছলাম তো, তাইন নিলা না, আমিও থাকরা নায়। যাগি গো মাই, তোর জানি যেতা কয় তুই অতা কর, আমি তা কুন্তা জানি না। আমি আইতাম নাউ আছলাম। আগে যুদি জানতাম ই ঘটনা, তে ইবায় পাড়াও দিলাম না অনে। অখন কিতা করতাম আমি? এক কাম করি, ঘরো গিয়া আম্মারে ফোন একটা দেই, তো ভালা অইবো। ভাই রে ভাই, আমারে ধরিয়া নিতায় ভাই পালে, আমাদের এই কোলা ধরিয়া নিতায়। সুনা মিয়ার মান ইজ্জত আছে নাকি? কিতা, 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 কিতা কইলে? মান সম্মান। মান সম্মান, এই হুন। আইজকু তুই সুনা মিয়ার মান সম্মান তেনা তেনা করবো সেটাই, বুঝছস? আইজকু কোর্ট চিল্লা যে করমু রে সুনা মিয়া, তোরে নিজেও জানি না। হাই। ও মেম্বার। হাই। মেম্বার। হাই। হাই, হাই, দেখো নাই। আরে বাবা, মেম্বার সাব। মেম্বার সাব, বাড়িত আছইন নি? ও মেম্বার। কিতা বে? হ্যাঁ, আউকালি হুনিয়াউ বুঝিলিছি। মাছ যে জালো ধরা খাইছে। কিতা রে সুনা মিয়া? শেষ পর্যন্ত ধরা খাইলে নি? সাব, সাব দিছে। ইয়াল্লা, কিতা অইছে? ই চুরর লাখান ধরি আনছো কেনে তানরে? হ্যাঁ? চুর নায় গো ভাবি। মার্ডার করছি। ইন্না লিল্লাহ। মার্ডার? এরে গো, এখন কিতা অইবো? আরে ভাই, আমি কতবার কইলাম ভুল একটা করি লাইছি। মুসলমান হিসাবে কিতা মাফ করা যায় না নি? ইচ্ছা করলে মাফ করা যায়। ইটা একটা দুর্ঘটনা। হে তো আর ইচ্ছা করি মারছে না রে বা। কুনু মাফ নাই। হে আমরার বাপরে খুন করছে। এখন খুনর বদলা খুন। ওই, ওই, কুনু মাফ নাই। এখন আমরা নিজর আতে নিজে বিচার করমু। না, না, ইখান কিলা তুমি তান কইলি ভাই? দরকার অইলে আমি থানাত ফোন দিমু। ওই, ওই, আমারে হবায় কথাই দাও। মেম্বার সাব, আপনে থানাত ফোন দিবা না। দরকার অইলে বিচার আমরা করমু। এ মনাই, আফজল, হুনো আমার কথা। তুমরা যুদি খুনর বদলা খুন করিলাও, তে আমার গেছে আইছো কেনে? কত আশা আকাঙ্ক্ষা আছে, ইতা তো পূরণ করতে চায় না। মারি দিতে চাই না, সুনা মিয়ারে। আমারে এখান ঘন্টা সময় আপনারা দেউক্কা। আমার মাইরে দেখে যাইমু আর আইমু। আর নয়া বউর গেছ থাকি দাবিখান ছুটাই আইমু। বিয়ার মাত্র 6 মাস 3 দিন অইছে, বুঝছইন নি? তোরে যুদি ছাড়ি, তে তো কিয়ামতর আগ পর্যন্ত পাইতাম নায়। এই সুনা মিয়া, তোরে যাইতে দিতাম পারি এক শর্তে, তুই জামিনদার করি দিতে পারবে নি? হ্যাঁ? জামিনদার কিতা বা মেম্বার? তুই যুদি গিয়া পরে আস না, এক কাম কর, দেখ তুই কেউরে জামিনদার পাস নি, জামিনদার একজন তুই দিয়া যা। অয়, অয়। অয়, অয়, দেখা কেউরে পাও নি, জামিনদার দিয়া যাও। হায় রে হায়, কিতা মাতো ভাবি, আমি বিষয়টা বুঝলাম না। ইলা দাঁড় ধরে খেয়ে যাবো, মরতো, এক কাম করুক, আমার কাছে মোবাইল একটা আছে, মোবাইলে জামিন দিয়া গেলাম আপনারে। জমা রাখুক্কা। তোর বদলা কেউরে দিয়া যা। তুই যুদি গিয়া আর আস না, বাগি যাস, তে তারা অউ জামিনদাররে ফিটিয়া থানাত দিবা। সুনা মিয়া ভাই, তুমি যাও, তুমার ই কঠিন বিপদর সময় আমি মুসলমান হিসাবে তুমার জামিনদার অইলাম। হ্যাঁ? হায় রে হায়, যাচিয়া জানখান দিলে রে মাকালর বাইচ্চা। এই মতই, তুই বুঝিয়া কইরে নি, হে যুদি না আয়, তে তুই কিন্তু খুনি বনবে। অসুবিধা নাই সুনা মিয়া ভাই, আমি আছি তুমার জামিনদার, তুমি যাও। ওই, আমি মাইজিরে দেখি আইলাম। আর বউর গেছে দাবিটা ছুটাই আইলাম। যাও, যাও, আমি জামিনদার। ওই, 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 ধর। আচ্ছা, বাবু, বাবু। জামিনদার আছি বাবা, আছি, তুমি যাও। আইবো, আইবো, আইবো। আমি আইবো, যাবো। আইবো। ও গেলাম গে। অত বড় আড়ুয়া আমার বাপর বংশে দেখছে না রে বাবা। ধরি গেছে। আর কুনু রক্ষা নাই, বুঝছো নি? জান বাঁচানি পড়ে। ও মাইজি, মর্জিনা, ও মাইজি। ও সুনা মিয়া, কিতা অইলো বেটা? হুনলাম না তোরে ধরি লাইছে। ও মাইজি, রমজান আলী বেটার ফুয়াইন্তে নি, আমারে ধরি লাইছে। জানে মারি লাইলা অনে আইজকু। তে তুমি আইলায় কিলা? তারা তুমারে মাফ দিলাইছে নি? কিওর মাফ করি তো, ইতা মাফ করি দেওয়ার জাত নি। এরে, আমার বদলা মতইরে জামিন তো আইছি, তুমরারে দেখতাম কইয়া। এখন গো মাই জান বাঁচানি রে ফরজ, বুঝছো নি? তুমরা আমার লগে চলো, বউ মা যেরা আছো আমার লগে চলো, জান বাঁচানি ফরজ। কিতা মাতস বেটা? তুই না কস মতইরে জামিন রাখিয়া আইছস। তুই যুদিন যাস না, তে তারা মতইরে মারি লাইবো। মতইরে মারলে আমার কিতা গো? নিজে বাঁচলে বাপর না। ইতা কিতা মাতো তুমি? তুমার বিপদো হে বেটা আগুয়াই আইলো। আর অখন তুমি? এ রে, চুপ, চুপ। খবরদার, মুখ বন্ধ কর, মুখ বন্ধ কর। এরে হুন, আমার লগে যুদি যাইতে চাস কজন, তে তুই রেডি অই যা, বুঝছস নি? সুবর্ণ সুযোগ পাইছি, বাগি যাও। না রে পুত, ইতা পারে না। তোর বিপদো হে জামিন অইছে, তার বিপদো তুই তারে ফালাইয়া যাওয়াটা উচিত অইতো নায়। হায় রে হায়, মাইজি তুমারে আমি বুঝাইতাম পারলাম না। তুমি যুদি যাইতায় চাও তে তুমি আমার লগে আও, নাইলে আমি সুনা মিয়া ও গেলাম। ও পুত, মায়ের কথা আন হুন রে বা, আমি যেলা কই তুই এলা হুনিস, বুঝছস নি? আচ্ছা, হোসেন কিতা? বুঝলে তো আমি কিতা কইরাম? আচ্ছা, মাই, বুঝছি, আমি এখন যাইরাম, বুঝছি? তে আমি এখন যাইরাম। আল্লাহ রে আল্লাহ। দেখায়নি, 2 ঘন্টা অইয়া আল্লাহ আইলো না। ও মেম্বার! হ্যাঁ, হ্যাঁ, ভাই, হ্যাঁ, হ্যাঁ। এই, এই, আইছে নি বে, আইছে নি? না, আইলো কই? কি আর আইতো? একেবারে ইন্ডিয়ার বর্ডার লইয়া আছে। আমিও চিন্তা কররাম রে, মতই অখন তোর লাগি, বুঝছত নি? মরবো তে। কেনে রে ভাই, বাটপার ইগুর লাগি নিজর জানখান খুয়াই রে। মেম্বার সাব, সুনামিয়া ভাইর বদলা, জেল, ফাঁসি, যা অউক অউক, অন্তত ইখান তো কেউ আমারে কইতো পারতো নায়। এক মুসলমানর সাহায্যর দরকার আছিল, অইন্য মুসলমানে সাহায্য করছে না। সুনামিয়া ভাইর লাগি যেতা ইচ্ছা করো, আমার কুনু অসুবিধা নাই। আইছি রে ভাই মতই, তুই কুনু চিন্তা করিস না। মেম্বার সাব, আমি যখন আইছি, আমার লগর মুসলমান ভাই, তারে ছাড়ি দেউক্কা। সুনামিয়া, আমরা তো মনো করছি তুই আর আইতে নায়। ই জানি হুনি মরণর ঘাটো আবার কেনে আইলে? হুনউক্কা মেম্বার সাব, আমার বিপদ দেখি আমার মুসলমান ভাই এগু আগুয়াই আইছে। আমি যদি তারে এই বিপদো থইয়া বাগি যাই, তে আর দিন একজন মানুষ বিপদো পড়লে ইগু দেখি আরক মুসলমান ভাই আগুয়াই আইতো নায়। তাইলে আমরা কেনে দুষী অইতাম? মানষে কেনে কইতো যে আমার এক মুসলমান ভাইয়ে মাফ চাইছে, আরক মুসলমানে মাফ করছে না? সুনামিয়া ভাই, যেহেতু একটা দুর্ঘটনা অইগেছে, আমরা তুমারে আল্লার ওয়াস্তে মাফ করি দিলাইলাম। তুমি ঠিকউ কইছো ভাই। সুনামিয়া ভাই, তুমার উপরে আমরার আর কুনু অভিযোগ নাই। সুবহানাল্লাহ, কত সুন্দর সমাধান। সুনামিয়া ভাই, আইজ থাকি তুমি আমরার আরেক ভাই। তার বাদে আইনরে সম্মান করা উচিত। অত সুন্দর যেহেতু সমাধান অইছে, আমরা একবার থানাত যাই। ঠিকউ কইছো সুনামিয়া, যেহেতু তারার কুনু অভিযোগ নাই, এই মামলাটা তো সহজেই সমাধান অইযিবো। চল আমরা থানাত যাই। ওই চলো, চলো।